เออ สวัสดีค่ะ สวัสดียาย พ่อชาลีนี่ เออ โอ้ เข้าท่าเนาะ โอ้ย ดีใจพ่อชาลีเอ้ยวันนี้ ดีใจอะไร จักเป็นยังไงบุ บอกไม่ถูก มันบอกไม่ถูก โอ้ บอกไม่ถูก เออ คืออย่างว่ามันจะหลุดโลกนี่ เออ กะซั่น อันเจ้ามากับไผแน่ล่ะยาย ฉันมากับหลานฉันน่ะนะ หลานผู้หญิงผู้ชาย หลานผู้ชายจ้ะ เจ้าพามันมาหยัง มาฟังหมอลำบ่ พามันมาสมัครนี่แหละ มาสมัคร จ้ะ ความสามารถมันเฮ็ดหยังเป็นแน่ล่ะ โอ้ เดี๋ยวนี้หลานฉันน่ะมันเปิดพัดลมเบอร์ 3 เป็นแล้ว เจ้ย บ่แม่น อันทั้งร้องทั้งลำหั่นน่ะ เสียงมันดีบ่ เสียงดีบ่ เรื่องเสียงใช่ไหม เสียงดีอยู่ลูกนี่ เดี๋ยวจะเรียกมาให้เด้อ เออ ลองเบิ่งจักหน่อย ข้อยอยากฟัง ตั้งใจฟังเด้อ ครับ ไอ้นายเอ้ย ลองเขินขึ้นจักหน่อยสิลูก พ่อชาลีเขาจะฟังเสียงนี่ เข้าท่าจักหน่อยมา ฉันเขามองไม่เห็นอะไรวะ แค่เพียงสมมุติว่าหยุดคบกัน ใจฉันก็สั่นเหมือนคนเป็นไข้ ถ้าในความจริง สองเรามีอันห่างไกล ผลลัพธ์ที่เกิดกับใจ ก็คงเหมือนตายจากกัน เป็นยังไง ยาย จ๊ะ เสียงดี เสียงดี มันบ่แน่ดิ ชีวิตคนเฮา อนาคตของคนเฮามันบ่แน่นอนนี่ยาย เออ เสียงดีปานนี้ เห็นบ่ ฝน ธนสุนทรบ่ล่ะ นั่นแหละ เออ ตะกี้ลาวก็อยู่บ้านเมืองอุดรนี่ล่ะ เออ เอาหลานเจ้าออกมาฮ้องข้างนอก อุ้ย ว้าย เอา เอา เจ้าตื่นข้อยติ ตื่นแล้วเนาะ ข้อยบ่ออกมาว่าหั่น ฮู้บ่ว่าข้อยเฮ็ดหยัง เจ้าเฮ็ดหยังอยู่ ข้อยซ่อมพ่อใหญ่สาลีอยู่ในจอโทรทัศน์ เออ เป็นจั่งใด เฮ้ย เบิ่งสีหน้าเป็นงงๆ คืองงๆ งงๆ คือจั่งตอนที่พ่อใหญ่สาลีฟังเสียงผู้หญิงโทรศัพท์เข้าไปหาพ่อใหญ่สาลีหรือว่าเสียงยายต้อยหรือเสียงผู้สาวน้อนี่ โอ้ย อันเรื่องมันข้อยบ่เคยคิดเลย อ้าว ข้อยบ่เคยงงเลย เป็นงงๆ แหม ข้อยบ่งงแหมแม่ เจ้าจื่อได้อยู่ติ เออ โอ้ โตเสียงเมียเจ้าของแหม อยู่ในส้วมข้อยก็จื่อได้ ปานนั้นละวันทอง เออ ก็จื่อได้ฮอดเสียงป้อย เออ คันคิ้วอยู่ๆ นี่แม่นเลย แม่นเลย พวกคิ้วเขาหากันแม่นเลย เอา เว้าไปโดนบ่ได้เด้ เออ หยัง แม่ใหญ่ต้อยลาวจอบอยู่ข้างม่าน เท่าไหร่ล่ะแม่ น่ะ เบิ่งลูกเบิ่งเต้านี่ล่ะแม่ อ่ะ ฟังเสียงหลานแม่ใหญ่บัดนี้ เออ เอาออกมาร้องนอกพี้เด้อยายเด้อ เอาออกมาเลย แต่ต้องเล่นดนตรีใส่หลาน เพลงฉันจะร้องนี่ เล่นเพลงไหนอยู่นี่ เพลงเมื่อกี้นี่แหละ เพลงมึงนึงเนี่ย จ้า เอาลูกๆ เล่นให้เขาหน่อย ลูกๆ นี่แหละผัวยายต้อย นี่ อันนี้ผัวอีกล้วยเด้อ ยาย จ๋า โอ้ ร้องเพลงม่วนอีหลีหลานเจ้า เออ หลานได้กระตัง ยายได้ป๋าย่าง ปาด อันป๋าย่างนี่เดี๋ยวเขาไปจะพิจารณาดอก โอ้ มัน เป็นเพลงที่โดนใจมาก บ้านข้อยเอิ้นป๋านักเลง เนี่ย เอาทำไมถึงว่าอย่างนั้น เอาป๋าขี้โกเนาะ โอ้ ผู้สาวแตกยาวๆ พ่อใหญ่สาลี เอา ชื่อว่าจังใดล่ะ ไอ้นายชื่อว่าแล้วก็บอกพี่น้องชาวจังหวัดอุดรลูกชื่ออะไร ครับ ผมชื่อสัญญา นามสกุลผู้ละหง ชื่อเล่นชื่อออสครับ ก็ขอฝากอนาคตไว้กับพี่น้องชาวจังหวัดอุดรธานีทุกๆ คนด้วยนะครับ น่ะ สัญญา ผู้ละหง ชื่อเล่นชื่อออส เอ้า พี่น้องบ้านใกล้เคียงชื่อเอิ้นหยังซั่น เรียกฮวก บ้านนี้แมว เออ ฮวกว่าซั่น เอารับไปแล้ว รับไปแล้ว ไป รับ ไป เออ แม่นกเขารับไปแล้วลูกที่นี่ เออ ครับ เออ นายไปล้างหน้าล้างตาดีๆ แล้วลูกเด้อ เออ บ่ มื้ออื่นอย่าฟ้าวให้มันหนี เอาไง ถ้ารับบาตรหลวงท่านเจ้าคุณมัน ว่าไปลูกไป โอ้ย แต่ อยู่นี่ล่ะ อยู่วัดอยู่วานี่ล่ะ เพิ่งวัดเพิ่งวามันดีตัวพ่อใหญ่สาลี นั่นแหละ เจ้าก็ไปนำหลานบัดนี้ อ่ะ ฉันจะเรียกหาหมู่ก่อนลูกดิ เรียกหาหมู่จั่งใด๋ ข้อยสิร้องเพลงหนุ่มรถซุก พี่น้องขอข้อยเด้อ ไอ้หนุ่มรถซุก เออ ผู้ใดขอ ผู้ใดขอแต่เหิง อย่าต่อย ติ เอาร้องก็เหลือเขาแก่ช่วย ฉันจะเรียกหาหมู่ฉันเนาะ เออ เดี๋ยวเว้ยเว้ย อีเฒ่าเอ้ย จักมันชื่ออะไรดอก รู้จักกันมาก็ไม่รู้ชื่อมัน อีนี่ก็ได้ ไอ้อะ ผู้ใดล่ะ จ้ะ ว้าย อ้าว ว้าย ว้าย ใครเอาวัวเอาควายมาเลี้ยงแถวนี้ที่นี่ โอ้โห โอ้ นกกินเฟี้ยงกันเจ้าให้ ว้าย โตหยังนำก้นพุ้น นำก้นพุ้น นำก้นพุ้น โตนำก้นพุ้น ตัวใครกับตัวมัน โตหยังเนี่ย ตัวจิ๊บจิ๊บจิ๊บ เอาเว้าก็เป็นติ เป็นแล้วเนาะ คนที่เนี่ย เอาก็คนเนาะ เออ เข้าใจว่ามันหยังสั่นบักเลี้ยน พวกข้ากินซีนมึง ประมาณแมงพงมา บ่แม่นแมงพงมา แม่นหยังสั่น โอ้ย ตั๊กแตนมาตังก้า อันจะสมองค่ะ ความปลอดภัยเด้อนี่ เห็นว่าจังสิจักเมียน้อยเมียหลวงได้เป็นพวกเป็นพวงเด้อ กูสิบอก สู้ตาแจ้งเด้อ โปรโมทเลย โปรโมทโลด โปรโมท บัตร M150 โปรโมท ยังเปิดรับอยู่เด้อ เมียน้อยยังเปิดรับสมัครอยู่เด้อ โปรโมท บัตร M150 เออ เอาบัตรตัวนี้ที่ผู้เฒ่าอยู่นี่ บ่ ก็มี ฮะ ย่างไว้ไว้อีนี่ก็ได้ โอ้ย อะไร ใครทะเลาะกัน พระมาไหว้พระ หาแต่เจ้าคุณแล้วก็ย่างซ่า โอ้โห ห่วย เร็ว ๆ พี่น้อง มาเบิ่งซอยข่อยเนี่ย อุ้ย อันผู้นำก้นนั่นแหมมาคือแท้ เฮ้ย ยาย เพราะว่ามันบักเขือเทศเน่า เอา ยาย ไป ไป ไปเร็วๆ ไป ไป ไปย่าง ไปนั่งพุ่น โอ้ ย่างจังได๋ก็ย่างสั่น โอ้ย หากินผีปอบ เออ ไปหาท่านเจ้าคุณก็บ่เห็น เออ ไม่ยังอ่ะ เจ้าเอาไปนอนอยู่ไส เพิ่นนอนแล้ว ติ เออ เอา นั่ง นั่ง พากันนอนเป็นอยู่ติ หาบอก อุ้ย อีนี่ ทรงผมมึงคือทรงผมแม่ละมุนนั่น แม่ละมุนใส่ แม่ละมุน เขาทำ เขาทำมาขัน กูว่าทรงผมแม่ละมุนแหม แม่ละมุนมาทำมาขันโอสถ ว้าว มาทำมาขันโอสถเนี่ย อีแม่ข่อย เป็นหยังอ่ะ โอ้ แม่ เอา นั่ง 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 กินซะ ไม่ไงแขวว่าดีกินว่าได้ดอก จังสี่ละฝาย เฒ่าแก่แล้วเนื้อเหี่ยวหีย่าน ว้าย โอ้ย หนังย่าง หนังย่าง อีปอบมึงหีกับหนังคือเก่า โอ้ย โอ้ย เก่าดีๆ ว่าเอาว่าแล้วดอกกู เอามันแล้วซะ เอานี่กูว่าท่านกินข้าวอยู่ นั่ง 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 ไม่หยัง เจ้าก็นั่งยากแต่ยาย จัก จักแล้ว ข่อยเห็นมันเปียกๆ ข่อยย่านหีข่อยเปียก โอ้ย อันอยู่ในวัดจะเว้าดูหลาย นี่หลวงพ่อสิค่อยแข็ง แล้ว โอ้ย โอ้ย กูมาสร้างอีนี่แท้เนาะ แฮงเฒ่าแฮงลามก ถนัดนักกันแนวจังสี่ ถนัดนักนะ ตำป่าตำเมี่ยง แต่ละคน แต่ละคนมาจากหลายบ้านหลายเมือง ค่ะ อันมุมนี้เฮาบ่ต้องแนะนำ พี่น้องเพิ่นก็รู้จักกันแล้ว แม่ใหญ่นกน้อย อุไรพร แต่ว่าผู้นี้ที่ชื่อหยังเนี่ย ไอ้ฉันนี่ชื่อยายหมอดเด้อพี่น้องเด้อจ้า ยายหมอด จ้า มาจากบ้านไหนล่ะ มาจากจังหวัดโคราช อำเภอไหน อำเภอเสิงสางจ้ะ อำเภอเสิงสาง ค่ะ ยายหมอด แล้วอันผู้ใส่หน้ากากนี่เด้ ลาวชื่อหยัง ไหน นี่แหม ไผใส่หน้ากากเด้นี่ เอ้า เฮ้ย ก็หน้ากากตัวนี้แหมเว้ย โอ้ย หน้ากากมึงก็ว่าหน้ากาก มึงอย่าไปเถียงเขา นี่ถอดออกนะนี่ ถอด โอ้ย อีปอบมึงเอ้ย มึงก็ตีตามึงคักๆ ได้เปียง ไหน หน้านี่ มันมากับกูถึงมื้อเกิด อีปอบมึง หน้านี่นะ เออ เอาหน้าแล้วมาคือหนานพักนักไป เอาคันว่าหนานพักกะโหลไปคั่นส้มสู่แม่มึงกินซะติล่ะ แม่ แม่ เออ เดี๋ยวกูคั่นเสร็จแล้วกูจะแบ่งไปให้พ่อมึงกินเนาะ เอาล่ะ พ่อกูมักคือหยังนี่ส้ม เอาล่ะ มันสิผิดกันห้วย ผิดนี่มันผิดกันมื้อสุดท้าย เอาล่ะ ยาย มักคือหยัง เจ้าชื่อหยังก่อ ชื่อแหลม นี่ อ้าว นี่ คนจะได้ชื่อแหลมอยู่เนี่ย มันเขียนเป็นยุ่ม มันเป็นแหลม เออ คันเขียนทีๆ เขียนธรรมดานี่เป็นแหลม โอ้ย อันมันสิว่าแหลมมันก็บ่ว่า ลวดลาย ลวดลายดิ โอ้ย ไม่หยังวะเนี่ย ฮ้อน อ้าว โอ้ เอาอีนี่แม่คือสิจ่มกะจ่มเนาะ ซ้ำพองามขากุนเปียกกันละจืด มันฮ้อน อัน เงียบเมื่อ ยายแหลมนี่อยู่บ้านไหน มาแต่แถวนี่ล่ะ ใกล้ๆ เมืองอุดรนี่แหล้ว บ้านไหนอยู่นี่ มาแต่บ้านหมูหมน โอ้ย บ้านหมูหมน อย่าว่าเถาะ เบิ่งหน้าแล้วบ่เป็นตาอยู่บ้านหมูหมนจักเม็ดเลย อยู่บ้านหยังซั่น บ้านดงลิงพุ้นน่ะหลาย โอ้ย พี่น้องเพิ่นเว้าก่อนเลยแม่ทักไต อัน แล้วผู้น้อยๆ จอดกอดนี่แม่ อันนี้แม่ นี่แม่ แม่ ไหน บ่ทันใหญ่เฒ่าแล้วแม่ นี่แม่ จาก คนยังบ่เฒ่าแต่น้อยแท้ๆ นี่ อีนี่น่ะ คันแม่นเขาคือสิแม่นเขาดอว่ะ เอ้า มันผู้น้อยนะ หาเว้าให้มันตัวเทียบ มันบ่แม่นเขาดอ แม่นหยังซั่น เห็ดเพาะฝ้ายตัวหั่น นี่แหละแนวกูมักแกงใส่ปลาแดกบ่เข้ากันนี่นี่ โอ้ย กูเห็นนี่นี่แล้วกูจะไม่กินต้มอึ่งอีกจักทีเลย เป็นหยังนี่ คือหยังก็อึ่งต้มไม่สุกนี่เว้ย นั่น พอ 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 โอ้ย ไม่หยังยาย ยืนขึ้นยังบ่สูงอยู่ พุ่นเด้อ ไปยืนอยู่ปลายตาลพุ่นไป แต่คนผู้น้อยเนาะ ซุมห่านี่แหม นี่ หลงกันกับอีเกียร์พุ่นล่ะค่ะ ไปอยู่หั่น มาสร้างเว้าผิดกับกูแฮงซะบัดน่ะ เอา เขาพูดเล่นเฉยๆ มึงก็เครียดเขานี่ เออ สูรู้จักบ่ว่าสูเว้าอยู่กับผู้ใด กูจะไปรู้จักหัวปอดมึงนี่ มึงไม่บอกกูน่ะ กูสว่า กูสิบอก ใคร กูนี่ละกะหรี่เก่าอะ ว้า อ้าว ก็ดึกๆ ดื่นๆ นี่แหละ มันหากินอยู่แถวหนองประจักษ์ กูบ่ย้านดอกเด้ซ้ำเนี่ย ตายสามมื้อวานเนี่ย โอ้ นักเลงฆ่าคนตายมื้อละสามพุ้นน่ะ บ่ เอ้า เขาเจ้าคือตายอยู่นี่ มอเตอร์ไซค์ตำกัน เอ้า น่ะ หัวเราะชอบใจ โอ้ย ยาย กูปะ พ่อใหญ่สาลี เอ๊ะ ปรากฏว่าเห็นอีนี่อยู่ข้างหนองสิมอยู่หน้าตี 2 ตี 3 คันมึงบ่ไปมึงก็บ่เห็นดอก มึงละผู้หนึ่งอะ โอ้ย มื้อนี้กูอยากอัดซีดีเด้ อีห่ามึงเอ้ย คันมึงอัดแท้ๆ บ่หัวปานนี้ดอก มาเว้าอะไรต่อ ยาย แต่หังว่าล่ะ กูก็ว่าจั่งซั่นล่ะ อัดแต่บ่หัวว่า อีปุ๊ก จ้า ไม่ยังอีก ฮ้อน นั่น เอาอีนี่แหม เพราะว่ายังเป็นตะฮ้อนกับฮ้อน อันยาย จ้า อันเจ้าชื่อหยังเกาะ ชื่อยายกับปุ๊กลุก ยายกับปุ๊กลุก จ้า อยู่บ้านใดล่ะ อยู่อุดรนี่แหละ แต่ว่าหังอยู่หลายคุ้ม เอา เอา ก็ที่อยู่หลายคุ้มแท้ เอา มันหลายผัวเด้ เอ๊ะ อ้าว โอ้โห สมศักดิ์ศรีกะหรี่เก่าอยู่ตัวล่ะ แม่นแล้ว มีผัวน้อยผัวใหญ่ จ้า ผัวใหญ่อยู่คุ้มไหน ผัวใหญ่อยู่คุ้มมหาเมฆ ทุ่งมหาเมฆ จ้า เออ ผัวข่อยก็เป็นผู้หลาผู้ใหญ่พุ้นตั๊ว คันแม่นบ้านนอก แต่ว่าในเมืองก็เป็นผู้นำชุมชนพุ้นตั๊ว โอ้ ผู้นำชุมชนอยู่คุ้มมหาเมฆนั่นน่ะ จ้า แล้วผัวน้อยอยู่ไสบัดนี้ ผัวน้อยก็อยู่ทุ่งสว่าง บ่หนีจากนั่นเลย นิสัย มัน มึงสิเอาอีกบ่ เอาอีกอยู่นั่นล่ะ นี่ยืนอยู่นี่ กูบ่เอาดอกเว้ย เว้าดูโพด แต่ว่าเว้าอีหยังจ่มมุมมุมมัมมัมอยู่ จ่มหมดแล้วละ คันมึงบ่เอาแล้ว กูสิเอามันไปคืนขมตายเด้อเดี๋ยว แต่ว่ามันเป็นจังซี่ตั๊ว เป็นไง ผัวข่อยแต่ละคนน่ะมีแต่ผู้ทรงทั้งนั้น โอ้ ผู้ทรงคุณวุฒิ คันบ่แม่นผู้ทรงข่อยบ่เอา ผู้ทรงคุณอาวุธติ บ่ ผู้ทรงหยังซั่น ผู้ทรงสิบ่รอด แม่นอยู่ผู้นี่ ผู้นี้ก็บ่เป็นตารอดอยู่ อันนี้มันทรงสิบ่รอดเด้เนี่ย ทรงหยังเนี่ย อันนี้ทรงสิเป็นบ้า ทรงสิเป็นบ้า โอ้ย ตาย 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 จ้าแม่นกูเอากับพ่อใหญ่อันนี้ ลูกออกมา กูสิเป็นจังไดเนาะ ลูกกูเนี่ยเนาะ ไล่คุบเอาคือกบดีเลย แล้วยายดีเด้ ฮะ เจ้าชื่อหยังเกาะ เพราะว่ามันเจ้าสิว่าถามข่อย โอ้ย ข่อยถามอยู่ ไม่หยังอีก ฮ้อน อีห่านี่กูฮู้แล้ว เซาขายซะมันหลายเทื่อแล้ว กูซังเว้ย รำคาญเว้ย เจ้าชื่อหยัง มาตัดหน้ากู กูเครียดจริงๆ ครับ เจ้าชื่อหยังเกาะ ยายฝ้าย ยายฝ้ายแสนสวย ค่ะ อยู่คุ้มไหนเจ้า อุ้ย หน้าเจ้ามาคือเหลี่ยมดีแท้ บ่เหลี่ยมจังว่าข่อยออกมาโดนแล้ว อยู่บ้านเราบ้านเดือ อยู่บ้านเราบ้านเดือ ค่ะ โอ้ ยายฝ้ายแสนสวย แต่มาหากินไหนซุมื้อนี่ ว้าย ซุมื้ออีฉันเฮ็ดธุรกิจหมุนเวียนตั๊ว จ่ายเงินดอกออกเงินกู้ บ่แม่น เฮ็ดหยังล่ะ ซิงซ่าม้าหมุน โอ้ย โอ้ ย คันบ่หมุนเด็กน้อยก็บ่ขึ้น ขย้อน ขย้อน กูนั่งใกล้อีนี่ กูเป็นวิน วินหัวกูนั่นล่ะ ขว้าง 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 เอาละ อิหยัง เอาไปใส่กับไปน้ำเหมือน มันก็หมุนล่ะเนาะ มันหมุนเนาะ อันแล้วอันยายนี่เด้เนี่ย ยายผู้เอเล่คือบักเขือเทศเน่านี่แหม ชื่อหยัง อยู่บ้านใด ไหน คุณยาย ยาย บอกปอบหนีเนี่ยนะ ยาย ปวดประสาทวะ ยาย จับมันไปคืนผมอยู่ ยาย ว้าย ว้าย ไม่หยังอ่ะ ตกใจหมดเลย ถามแล้วบ่สนใจเว้ย กำลังคุยกับผู้บ่าวอยู่น่ะ ผู้บ่าวจะตีพอบักพดตัว เจ้าชื่อหยัง ถามสิแต่หยัง กูย่างเข้ามาตลาดตะหมามันก็ฮู้จักกูตั๊ว ฮู้จักชื่อเจ้าน่ะ ก็ฮู้จักหั่นแหล้ว โอ้ย มันเอิ้นบ่หั่น ไม่ กูย่างไปมันก็เอิ้นกูนั่นแหล้ว เอิ้นมาจังได๋อยู่ เอา มันก็เอิ้นว่า ย่อง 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 พูดแล้ว ย่อง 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 พูดแล้ว ย่อง ย่อง เสีย เหยียบคอมึงเนี่ย เฮ็ดคือหายเนาะ ส้มเท่าๆ ขี้เหี้ยนเหี้ยนว่าซั่น แล่นมาแต่มึนๆ อีจืน มาหุมเบิ่งนั่นน่ะ มันยิ้มใส่กูนั่นแหล้ว โอ้ย เห็นแต่แขวกักซากกักซาก อีปอบ โอ้ ยิ้มก็เป็นน่ะ ตัวนึงมันหัวขวนกูไม่จืน หมากับหัวเป็นบัด มาหัวจังไหนมันเห็นกู มันหัวว่าจังไหน มันก็ ฮ่า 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 โอ้ย บ่ว่าแต่ตอนนั้นเด้ ยามมื้อแลงค่ำๆ เจ้าย่างอยู่รอข้างวัดน่ะ หมาตัวขี้คันๆ นอนอยู่ข้างหนทาง เห็นเจ้าก็เอิ้นเจ้าคือกัน โอ้ย ตัวหนังกลับย้อนกูเห็นอยู่ เออ เห็นอีโยงย่างไประวังสิล่ะ เอิ้นจังได๋ โย อีปอบมึง อันนั้นมันหมาเห็นผีหลอก สิว่ากูเป็นผีหลอกซะ เจ้าก็คือผีหลอกโพด แม่ยายยงหลงทีบ ข้อยฮู้จักเจ้าแล้ว แม่น เจ้าอยู่บ้านไหนล่ะ อ้าว ก็อยู่ในเมืองอุดรนี่ล่ะ หากินอยู่รอตลาดบ้านห้วยเนี่ย เออ บ่าย แต่กี้กูพุ้น หากินอยู่รอฝั่งหลังไฟแดงพุ้น ซุมื้อนี้เซาแล้ว ติ ไปหากินแนวใหม่ หากินแนวใดยาย ทำงานอยู่กับความเย็นตั๊ว โอ้ โอ้ย เป็นผู้จัดการธนาคารอยู่ในห้องแอร์พุ้นเอาไว้เนาะ แซ่บติ ทำงานกับความเย็นเนาะ บ่แม่น จะเฮ็ดหยังซั่น ส่งน้ำแข็ง คักแต่ดอกพ่อใจ แม่นแล้วอีปอบ มึงว่าน้ำแข็งมันฮ้อน เย็นคัก เจ้า อ้าว ข้อยลืมเบิ่งเจ้าคักแหม เป็นหยังล่ะ เบิ่งคัก เจ้าบ่คืองูจงอางแท้ยาย อุ้ย เจ้าอย่ามาใกล้ข้อยนะ ฟู่จังหวะนี้ เจ้าชื่อหยังล่ะยาย ข้อยแม่ยายจื้น .com แม่ยายจื้น .com ค่ะ เจ้าอยู่คุ้มใดล่ะ อยู่บ้านโนนใหญ่ คุ้มบ้านโนนใหญ่พุ้นน่ะ คุ้มบ้านโนนใหญ่พุ้นน่ะ โอ้ หนองประจักษ์พุ้น ค่ะ โอ้ เจ้าบ่อยู่หั่นโดนแล้ว อุ้ย มาเอาผัวตั๊ว เอาผัวอยู่หั่น ได้ผัวผู้หนึ่งอยู่หั่น ผู้ใดผัวเจ้าอยู่หั่น พ่อใหญ่เจริญ เจริญไสเดี๋ยวนี้ อุ้ย เห็นนำหาเก็บเงินอยู่ประจำ เจ็ดกุมกุมสติ พาคนคือหัวคักเจ้า ผู้ใดหาให้มึงจื้นซื่อเด้อ เป็นหยัง เยอะๆ กันเนาะ ว่าเอาบ่ว่าพร้อมกันดอก จน มึงอย่ามาเยาะเย้ยกูนะ มึงอย่ามาเยาะเย้ยกูนะ อีกะหรี่เก่า พ่อใหญ่เจริญคนมีซีรีส์ เป็นแล้วผู้หาให้นั่นล่ะ อีกะหรี่เก่า อีเฮ็ดไฟไหม้ซ่อง เอา มันคือว่ากูจังซั่นหั่น กูเห็นมึงอยู่มื้อนั่น เห็นอยู่ไส เอา มึงหอบฝรั่งออกจากห้องนั่น โอ้ย กู เอา ว่าเป็นจังไหนเดี๋ยวนี้ก็เว้าให้กูฟังละเอียดนะ มันเป็นจังไหนเหตุการณ์เกิดขึ้นกับมึงปานนั้นจิ แต่ตะกี้กูเป็นกะหรี่เก่า เดี๋ยวนี้เขาปลดกูออกจากกะหรี่แล้ว เอา ปลดคือราชการปานนั้นจิ ปลดออกแล้วกูเฮ็ดไฟไหม้ซ่องเขา นั่น เว้าให้ฟังแหน่ โอ้ย บ่แม่นแต่สมัยฝรั่งมาอุดรพุ้นติ พุ้นละ สมัยไฟฟ้าบ่มีพุ้นละ ใต้กระบองเอากันพุ้นละ สงครามโลกครั้งที่สอง บ่ได้อยู่ในซ่องแต่มื้อนั้นได้ฝรั่งก็เลยดีใจซะแล้ว โอ้ ได้ฝรั่งเลยดีใจ เออ ขึ้นใจว่าเดินกอดกับฝรั่งขึ้นใจก็ตีนยันตะเกียงแล้วไฟไหม้ซ่องเขาก็ปลดห่วง อีห่าเอ้ย บวชสิกมาข้อมูลหลายๆ เนาะ เอ้า ยาย จ๊ะ ไปบ่สนใจยายจื้นแล้วก็ฮู้จัก โอ้โห จักจะได้เป็นนำกันอยู่ โอ้ บ่ได้แท้มานำกัน แต่ย้อน ว่าแล้ว ยาย อันปีนั้นหมู่เจ้ามาแข่งสหพันธ์ยองงานทุ่งศรีเมือง ข้อยจื่อได้อยู่ เออ ก็มานำกันนั่นล่ะ ก็มีฝ่าย ก็ข้อยนี่ล่ะได้ที่หนึ่ง โอ้ ยายฝ่ายได้ที่หนึ่ง อีนั่นมันเล่นเส้น เสียใจ จังได๋จังว่ากูเล่นเส้น มึงเป็นแม่ค้าขายก๋วยเตี๋ยว เอาอีห่านี่แหม ว่าสารพัดให้ฟังแหน่ สารพัด โรคขี้หนู โรคขี้หนู นี่ว่ามันต้องว่าพร้อมกันเด้ล่ะเอา เอา ว่าพร้อมกันพุ้นติ อันพวกสูจำได้บ่ล่ะ จื้นยง โอ้ย จำบ่ได้ดอก วังลมวังฝนมาวังแล้งมันซ่าออกจากสมองกูแล้วตั๊ว นี่ กูลืมเบิดแล้ว เอาอีกแล้ว ข้อยสิได้ฟังซั่น แต่ว่ากูมีกลอนใหม่มาว่าสู่ฟังตั๊ว กลอนใด กลอนนางพิมพา สารพันนางพิมพา ค่ะ เอาว่าให้ฟังแหน่ เดี๋ยวสิว่าสู่ฟัง ดูก่อนนิกรชน ฟังก่อนโดนนางพิมพา ปางเมื่อสิทธัตถะจากพิมพา นี่ไปบวช ปาด พิม ฮะ อีห่าเอ้ย ทำบวชคักบวชแน่เนาะ บวชแถวออกเบิดทุกหม่อง พิมพาแสนเจ็บปวดเลยหายเจ็บปวดละละขนมละใครชิกี โอ้ย ทำนองแน่นอน สารพันบ้านมึงสิหาเก็บขวดแล้วขนมไข่ขี้เกียม เอาใครก็ให้มันแตกอยู่ เฮ้ย ไร้สาระ แก้วละบาดตีน สู้ก่อนสารพันข่อยก็บ่ได้ ไอ้น่ะก่อนของมึงอะ นี่แหละ เฮ้ย สารพันโรคฉี่หนู อันเก่า เฮ้ย สารพันไทบ้านเดือเลิศคือหยังนี่ตั๊ว ชุดนี่บ่ต้องห่วงไปแข่งมื้อใด ชุดงามๆ ตั๊วหันบ่ชนะจักเทื่อ ก่อนใด ก่อนใด สารพันโรคไข้หวัดนกค่ะ โรคไข้หวัดนก มันคือทันไหมแท้ ทันไหมตั๊ว พี่น้องถ้าอยากฟังสารพันโรคไข้หวัดนก ขอเสียงปรบมือดังๆ หน่อยค่ะ ดูก่อนนี่ก่อนอยู่ เฮ้ย ให้กูว่า ส่วนลวดปั่นหมาวัดอีปอบนี่แหม ได้ยินเสียงตบมือบ่ได้ ตัวข่อยอยากว่าอีก ฟังก่อนท่านทั้งหลาย ฟังบรรยายเป็นคำกลอน ขอเป็นอุทาหรณ์ให้สังวรเรื่องโรคภัย แต่ก่อนมีโรคขี้หนู อยู่บ่อยู่ก็มีละคละหวัดนก ฟังแล้วน่าวิตก ไข้หวัดนก เป็นตาย้าน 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 ไม่หยังคือ เอ้ย ยังว่าเป็นตาย้านเนาะ มึงคือว่าม่วนแท้วะ แต่ว่ามีบ่อนกูประทับใจคักกว่าหมู่อยู่วักหนึ่ง หม่องใด อยู่วัน อยู่บ่อยู่ก็มีกะไข้กะหวัดนก ทำนองใหม่ ให้กูฝึกนำหน่อยเด้อ ทำนองนี่กูเอามาจากข้างวัดมัชฌิมาวาส จิ โอ้ ออกมานำลำซิ่ง ใช่ปะ เดี๋ยวๆ คันว่าพร้อมกันเบิดทุกคนมันคือสิม่วนแท้ ม่วนแล้ว ม่วนแต่แล้วคันได้ ว่าพร้อมกันเด้อ ว่าพร้อมกัน คันได้ก่อนมันสิว่าได้อยู่ เอาจั่งซี้ ข้อยจะให้เบิ่งก่อนซะก่อน เอามาทำไม เดี๋ยวๆ ให้แม่ยายนกลาวเบิ่งก่อน บ่ เออ เริ่มจากแม่ยายนก อดว่าแหน่ ให้แม่ยายนกเบิ่งนำแหน่ คันบ่ว่าเดี๋ยวบ่จ่ายค่าโตดิ เอา ผู้ใดเป็นผู้จ่ายค่าโต พ่อใหญ่หลอด พ่อใหญ่หลอด แม่นไผพ่อใหญ่หลอด เออ กับผู้คุมเซิงหั่นล่ะ ผู้คุมเซิง คุมเซิง มึงใส่เส้นติอีอันนี้ อีกระปุก อีกระปุก จ้า กูบ่นึกบ่ฝันเลยว่ามึงสิใส่แผนนี่ แผนใด เอา วังแรกกูเห็นมึงเอาเงินมาให้เพิ่นใบนี้ล่ะ บ่แม่น บ่แม่นมึงใส่เพิ่นไปซื้อของให้ บ่แม่นบ่ บ่แม่น มึงจะฮู้ความจริงหลาย อ่ะ แม่ยายนกเบิ่งแล้ว บาดนี้ให้แม่ยายมอดเบิ่ง แม่ยายมอดเบิ่งสารพันโรคไข้หวัดนกสิได้ว่าพร้อมกัน แม่ยายมอดเบิ่งแล้วก็แม่ยายแหลมเบิ่ง แม่ยายแหลมเบิ่ง เบิ่ง อ้าว นั่น อ้าว ห้วย มันก็ลิงส่องกระจก แม่ยายแหลมเบิ่งแล้วก็แม่ยายกระปุกลุกเบิ่ง อันแม่ยายกระปุกลุก เอา เอา มันคือกระป๋อมย่านบ่วงเด้อ แม่ยายกระปุกเบิ่งแล้วก็แม่ยายยง แม่ยายยงแล้วแม่ยายจื้นเบิ่ง แม่ยายจื้นเบิ่งแล้วว่าพร้อมกัน ว่า สารพันโรคไข้หวัดนก มึงเห็นบ่จื้น เห็นแต่กระดาษ เอา ว่าพร้อมกันก็ว่า แต่ว่าอีฉันอยากจะทราบว่าผู้ใดสิเป็นผู้พาหมู่ขึ้น กูนี่ล่ะสิพาหมู่ขึ้น ใช่ล่ะ นี่แหละนั่งอยู่นี่แหละ โอ้ย แม่นอีหลี แม่นอยู่ เบิ่งหน้าแล้วเป็นตาขึ้นดีอยู่ ขึ้นหยังไง ขึ้นสารพันนั่นล่ะ ที่กูว่ามันขึ้นมะพร้าว แน่ โอ้ ขึ้นมะ ขึ้นมะพร้าวก็เก่งอยู่ตัวละ จักหน่อยสิขึ้นมาให้ดอกเด้อ ขึ้นมาหยัง ให้เขามื้อนี้ล้างหน้าแม่เขา โอ้ย เอาละ เอาละ เอาสั่นเอาลงหลายๆ เด้อ เพื่อพ่อมึงนำ นั่น แน่ มันสิผิดกันดอกว่า ห่วย สิผิดกัน ให้พอดีพอดี เอา มา ฟังก่อนท่านทั้งหลาย ฟังบรรยายเป็นคำกลอน ก็เป็น สังวร เสียบเกี่ยวหูดิ มีโรคที่ โอ้ย เอาอีห่านี่แม่ กูว่ามันแน่น้อยสวดมนต์ วาง เสียงจะได้มาแหลมคักแหลมแน่แท้ มันก็แหลมนั่นตัว มันก็เป็นนำอีแหลมตัว พากูแหลม ก็นั่นกูสิได้แหลมติเนาะแหลม มึงคือพากูแหลมแท้แหลม ก็ยังว่ากูขึ้นเสียงผิด นั่น ขอโทษ ผิดก็ผิด ค่อยๆ นะ เปียงน้ำลายฟงใส่หน้ากู เอา ฟงกันตัวนั่นน่ะ กูเอาปากเว้าเนาะ เว้าแบบนี้มึงอยากกินตำบักถั่วติ เอา โอ้ย บ่อยากแล้วตำบักถั่ว อยากกินแต่ต้มบักฟัก นั่น คันจั่งซั้นถ้ากูอยู่นี่กูสิไปหาฟืน โอ้ย โอ้ย เศร้า เศร้า มันสิผิดกัน มันสิบ่ได้ว่าสารพัน เป็นจั่งใดซั่น บ่ต้องตำบักถั่ว บ่ต้องต้มบักฟัก ฮะ สิเอาหยังซั่น ปิ้งปลาทู ไก่ปานใดก็ยังปลาทู ทูฮ้อนหัวกู ตายภาพสามบ่ เอาสิเด้อ ขึ้นให้พอดี สู้เอาว่าขวดเนี่ย ขวดเนี่ยแขน เอาอีดีแหม อีสีฟ้าดิแหม ควักปานนั้นมันบ่ปานลูกด่างกระติก ฟังก่อนท่านทั้งหลาย ฟังบรรยายเป็นคำกลอน ขอเป็นอุทาหรณ์ให้สังวรเรื่องโรคภัย แต่ก่อนมีโรคที่โดย กูคือบ่ว่า ปอบเอ้ย สารนังมึง อีเจิน เอ้ย อีห่ามเอ้ย เนี่ย สารพันบ้านมึงติ แต่ก่อนมีโรคขี้หนูอยู่บ่อยู่เว้ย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 บ้าน กูเห็นแต่กระดาษกูก็ว่าจังซี่ ตัวบ่เห็นตัวหนังสือน่ะ นั่น บ่เห็นมึงก็ตูดเข้ามาหากูได้เปียง เอ้า กูนำเจ้าดีบ่ซั่น บ่ตูดหาอีต๋อมนั่นน่ะ คือตูดดีแม่มึงแท้ เมียมันเนาะ เอ๊ะ มันคือทำกันแล้วครับ อย่าเว้า กูจักอยู่มึงสิว่าให้กู กูยันโต๊ะอ่านนี่ ก็บ่ผิดกันดอกกับเจ้าตูดหาแม่ยายเข็มนะ อีปอบเปิ้ง แม่ยายเข็มกับเมียเรา สติแม่กูตัว ว้า เอา เอา จังได๋จังว่าเมียเป็นแม่อยู่นี่ ว้าย กูดูดนมไว้ เอา โอ้ ฟังก่อนท่านทั้งหลาย ฟังบรรยายเป็นคำกลอน ว่าเป็นอุทาหรณ์ให้สังวรเรื่องโรคภัย แต่ก่อน ขี้โรคขี้หนู อยู่บ่อยู่ก็มีแต่ไข้หวัดนก ฟังแล้วน่าวิตก ไข้หวัดนกเป็นตาย้าน เป็นตาย้าน เป็นตาย้าน ดีว่ะ มาทันเนาะ ปาด สารพันแหม แน่นอนบ่ สารพันบ้านเดือนี่ ประตูมันก็แน่นอนไป บ่ต้องห่วง ไปแข่งบ้านใดต้องได้ที่ ได้ที่หนึ่ง ที่โหล่ เอาคือว่าจั่งซั้น คือว่าจั่งซั้น เอายายแหลมสั่นขนมาคือหมู่แหม สั่นจั่งใด เฮ็ดบ่พร้อมหมู่แล้วก็เกินหมู่ ฝ่ามือปางสั่ง ยายแหลม เจ้าเฮ็ดผู้เดียวเด้อ เฮ็ดหม่องเป็นตาย้านนี่ เฮ็ดเบิ่งดู โอ้ ฟังแล้วน่าวิตก ไข้หวัดนกเป็นตาย้าน เป็นตาย้าน เป็นตาย้าน ฮือ โอ้ย แหลม เฮ็ดบ่คือก็เฮ็ดบ่คือเนาะ อีบ้านหมูหมุน บ้านหมูหมุน ซ้ำนี่เนาะ ม่วนหมาสั่นขนเนาะ อย่าว่าบ้านหมูหมุนเถอะ บ้านหยังสั่น บ้านดงลิง ยายแหลมลาวเฮ็ดบ่คือลาวก็เฮ็ด แต่ว่ายายมอดตินั่งตายเซเวอยู่ บ่เฮ็ดบ่ว่าคือหมู่แหม เอาจะมาให้ฉันว่าอะไรตะเขา ก็ว่าสารพันน่ะเนาะ เอาแถวโคราชมันไม่มีสารพันนั่นดินั่นนี่ เอาสารพันเขามีหยังสั่น มันก็มีอยู่แน่จะว่าน่ะ คือบ่ว่า เอากลอนมาต่อฉันจะว่า กลอนเดียวกัน กลอนเดียวกันนี่แหละ ว่าให้ม่วนเด้อ ไข้หวัดนก ว่าม่วนๆ ระวังไว้ มาฟังก่อนท่านทั้งหลาย ลิเก ลิเก ใครรู้จักเกินลิเก เอ้า ลิเกนั่น ไปนะ สมน้ำหน้ามันเนาะ รุนแรงแท้ ฟังบรรยายเป็นคำกลอน เอาม่วนเด้อ พอเป็นอุทาหรณ์ เฮ้ย เอาละวะ ใจ สังวร โอ้ย โอ้ย อย่าเฝ้า อย่าเฝ้า ลิเกตัวหั่นละบัดนี้ มีผู้ซอยเฮาแล้ว โอ้ย อย่าเฝ้า ทำไม ลิเกหลงๆ เอา ขึ้นไหม ขึ้นไหม มอด เอาว่า ขึ้นไหม ไม่ เจ้าเฮ็ดท่าลิเก ตายแล้วพระเอก เราจะออกเอ เอา เล่นนำกัน เล่นนำกัน เอา ถึงไหนแล้ว เอาไหม เอาไหม ขึ้นไหมเลย ขึ้นไหม มาฟังก่อนท่านทั้งหลาย ฟังบรรยายเป็นคำกลอน โอ้ย มันบ่แม่นลิเกแล้ว มันเป็น อ้าว โอ้ย มันเป็นโขนแล้ว เอาขึ้นมาพี่ซะเปียงล่ะ แม่ แม่ น่ะ หมอลำดีกว่า เอามา เอา ไม่อีหมอด ฟังเจาะ ผัวมึงซอยดี แต่ก่อนมีโรคฉี่หนู อยู่ไม่อยู่ก็มีไข้หวัดนก ฟังแล้วน่าวิตก ไข้หวัดนกเป็นตาย้าน เป็นตาย้าน เอ้ย เป็นตาย้าน แล้ว แล้ว เดี๋ยว วันนี้ลิเกของเราจะแสดงเรื่อง ห้ามหนีไปหนีมามื้อนี้ แสดงเรื่องรามเกียรติ์ ที่พี่น้องเห็นอยู่นี้ก็คือลิงนั่นแหละฮะ ลิเกหลงลง คุณเดินลงอยู่ในคุณเด้อ ปาดโต้ทายลิเกไม่แน่นอนแต่ว่า แน่นอน แน่นอน อันแม่นกเจผู้เฒ่าซุมนี่แข่งสารพันกันบ่ ฉันบอก เล่นเกม แม่ข่อยก็ฆ่าเก๊กใส่ตะกล้องเว้ย นะ เก๊กจังไหนเราเล่นเกม เล่นเกม เล่นเกม เกมปลดหนี้ แม่นกจะให้คนเฒ่าเล่นเกม อีแหลม เฒ่าๆ อย่างมึงนี่ก็สิเล่นเกมแต่คราวนี้ โอ้ย หมู่เล่นก็เล่นนะหมู่แล้วเนาะ หนีแฮงหลาย ว่ากูว่าเฒ่าอย่างมึงนี่ไม่น่าเล่นเกมดอกแหลม เอาบ่เล่นเกมสิเล่นหยังซะนะ กูว่าเล่นขี้ซะไป ก็ดีคือกันเด้ล่ะเว้ย แต่ว่ามึงพากูเล่นเด้อ เดี๋ยวกูจะพาเล่นดอก บ่เล่นซื่อๆ เด้ ทำไงแหลม พากูกินพร้อม เอาอีนี่อย่าพูดเรื่องขี้ เป็นหยัง กูหิวข้าว แปลกเว้ยอีนี่แม่ อ้าว อย่าเว้าเรื่องสกปรกปานนั้น เฮ็ดหยังล่ะบัดนี้ บัดนี้สิมีหมอ โอ้ มีพยาบาลมาตรวจ